고추맛에 고추는 뾰족한 고추 빨간 고추처럼 고추고 눈뼈적해 댕글댕글 사과가 놀러왔다가 아야아야 따가와서 잉잉잉 오이밭에 보이는 날씬한 오이 이리 봐도 저리 봐도 날씬한데 동글동글 호박이 놀러왔다가 나는 언제 예뻐지나 잉잉잉 마트에 장난감을 가지고 싶어 빨간 로봇처럼 로봇 모두 갚고파 한 달 용돈 가지고 사러 왔다가 너무너무 비싸서 잉잉잉 치킨집에 치킨은 맛있는 치킨 이리 봐도 저리 봐도 먹고 싶네 오늘밤엔 못 참고 주문하려니 지갑 텅텅 비어 있어 잉잉잉 구독해주세요 감사합니다 구독한테 부탁드립니다 구독해주세요 대 Nasr 하하하하하